สิริ เธอว่าแม่นอีหยังนี่ นี่เขาเอิ้นว่าโยอีหยัง เขาเรียกอีกาเจ้าค่ะ ดูอีกา เจ้าค่ะ อีกา เบิ่งบ่ออกติ ทำไมจะดูไม่ออกเจ้าคะ อีกาก็คืออีกา เธอบ่รู้จักไก่จักกาติล่ะนี่ รู้จักเจ้าค่ะ เห็นไหมดำๆ นั่นแหละเขาเรียกอีกา เธอรู้จักบ่แม่นหยังนี่ กาดำกับกาขาวเจ้าค่ะ เขาเอิ้นไก่ซินจี้กับไก่โปแลนด์ อย่าปึกไหล สิมีอีกาหาสิแตกนี่ พูดไม่เพราะ น่าเกลียดจังเลย หาสแตก เธอไปตรวจสอบข้อมูลซะก่อนจังมาตอบคนแหน่ ดูตาเปล่าก็รู้ ไม่ต้องหาข้อมูลยาก ดำๆ ก็คือกาคือดำ บ้านเธอเอิ้นอีกา ขาวๆ ก็คือกาขาว พระอาจารย์อย่าปึกหลาย เอิ้นได้จังใด ใครผู้ใดพาเอิ้น เหลืองๆ ก็เรียกอีกาเหลือง แดงๆ เขาเรียกอีกาแดง ต้นดำๆ นี่เขาเอิ้นไก่บามายักษ์ ตัวนี้เขาเอิ้นไก่โปแลนด์ขนกลับ อีกาขาวเจ้าค่ะ เขาเรียกอีกาขาวขนกลับ สิมา ตาขาวหาหอกอีหยังกะเบิ่งคักๆ นี่เป็นหยังนั่นๆๆ ตานี่เขาเอิ้นไก่ซินจี้ อย่ามาเถียงเจ้าค่ะ เขาเรียกอีกา ฉันรู้จักดี ยังสิมาดันเป็นอีกาเสยอยู่ มึงเบิ่งบ่ออกติว่าไก่หรือว่ากาดัน มันบ่แม่นอีกา เขาเอิ้นไก่ บ่มีตาติเดี๋ยวนี้ มีเจ้าค่ะ แยกบ่ออก มีสองหน่วย เป็นพระเป็นเจ้า ทำไมเถียงเก่งแท้ มันบ่แม่นเถียง เจ้าของบ่ฮู้จักข้อมูล บ่ฮู้จักกา ฮู้จักไก่ แม่นแม่ เธอเบิ่งแบบใด เบิ่งว่ามันเป็นกาเด้อ ดูแบบธรรมดานี้แหละเจ้าค่ะ เห็นเขาออกข่าวว่าอีกาขาวอยู่บุรีรัมย์ ใช่เจ้าค่ะ มันคนละเขต มันคนละหม่อง อยู่นี่บ่มีกาดอก มิด เอ้ย ฮู้จักภาษาอุบาทว์เนาะ เป็นอะไรเจ้าคะ กากับไก่มันคนละอย่างต่อ เกิดมาเถียงโดยเฉพาะหรือเจ้าคะ เถียงแท้ไม่ได้เลยหรือเจ้าคะ นางสิริก็แพ้ไม่ได้เจ้าค่ะ ถ้าแพ้เข้าโรงพยาบาลเลย แพ้บ่ได้เข้าโรงพยาบาลตายแน่ไข้เนาะ เออ นั่นล่ะเป็นคนเถียง เบิ่งบ่ออก มื้อแดดออกว่าฝนตก มื้อฝนตกว่าแดดออก มันว่าเป็นกา อีกา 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 นางสิริเรียกอีกาอย่างเดียว อีกา อีกา และอีกา ไก่ อย่าปึกหลาย จำไว้ใส่สมองแน่ นี่ล่ะเขาเอิ้นไก่ ไก่ทำไมไม่เหมือนไก่ มันบ่คือกันกับไก่บ้านเฮาล่ะเว้ย ฟังแต่ว่าไก่ซินจี้ ไก่โปแลนด์ มันเป็นไก่มาแต่ประเทศนอก เจ้าค่ะ เจ้าค่ะ ไก่ก็ไก่ เอาเธอเป็นคนไสคือสิบ่ฮู้จัก เป็นคนบ้านโคกอีโดย ตำบลแพ้บ่ได้ อำเภอต้องชนะ จังหวัดแพ้แล้วเข้าโรงพยาบาล นะจ๊ะ นี่ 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 บ่ฮู้จักแล้วก็ได้